가지 잘 잤어? 들어가자 들어가 잘 잤어 피곤해 졸려 잠이 잘 안 깨 이따 차에서 자 할머니 집 가야 돼 오늘 조금만 있다가 밥 먹고 조금만 쉬다가 할머니 집 가자 어우 졸려 주말에다 가자 드디어 좋지 너도 좋지 할머니 집 가서 오늘 새벽에 뛰어 놀아 알았지? 졸린가 보네 잠에 안 깨? 잠 깨야지 조금만 이빨 한글자막 by 한효정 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 한글자막 by 한효정